มื้อนี้ในช่วงเช้านี่สิไปตัดกะเพรา ตัดกะเพราแมงลัก แล้วก็โหระพาทุกคน เพราะว่าใกล้สิถึงวันเอาผักไปขึ้นแผงแล้ว สวนผักปลอดสารจ้ะ ช่วงเช้ามื้อนี้สิตัดกะเพรา โหระพา แล้วก็แมงลัก ช่วงบ่ายก็สิเริ่มตัดผัก ผักสิตัดช่วงบ่ายของวันเสาร์นี่ แล้วก็ตอนกลางคืนนี่ก็สิได้เตรียมล้างเตรียมแพ็ค เพราะว่าสิไปขึ้นแผงในวันอาทิตย์ตอนเช้าตี 5 เตรียมตัดกะเพรากันทุกคน